안녕하십니까. 하만 이야기의 허주사입니다. 구독자분들 모두 잘 지내십니까? 요즘 하만은 코로나 때문에 몸살을 앓고 있는데요. 이런 와중에 허주사도 사실 영상을 찍는다고 이곳저곳 다니기가 조금 부담스럽습니다. 그래서 제가 고민한 끝에 오늘 좀 특이한 컨텐츠를 들고 왔거든요. 그 컨텐츠는 다름이 아닌 여름철 우리 차량 자가용 에어컨 많이 틀지 않습니까? 이 에어컨에 퀴퀴한 냄새가 나는 부분에서 제가 한번 잡아볼까 해서 제 나름대로 또 연구를 해서 이렇게 영상을 만들어 봅니다. 허주사가 또 운전병 출신이지 않습니까? 제가 2811 수송부 출신이기 때문에 그래도 남들보다는, 그래도 일반인보다는 조금 차량에 대해서 안다고 해서 제가 이렇게 영상을 한번 만들어 봤습니다. 악취를 제거하는 방법은 허주사는 세 가지로 크게 이렇게 나눠 놓습니다. 첫 번째로는 보통 에어컨을 사용하고 난 뒤에 마지막에 에어컨을 끄시고 송풍으로 말리는 경우인데요. 이렇게 일반적으로 말리기보다는 히터를 이용해서 말리는 방법이 있고요. 두 번째는 에어컨 필터를 가는 방법이 있습니다. 일반적으로 사용하긴 하는데 사실 에어컨 필터는 냄새에 크게 효과가 없습니다. 냄새 제거에. 그리고 세 번째 방법은, 이건 허주사가 추천하는 방법인데요. 에어컨 필터 하단부에 보면 블로우 모터라는 게 있습니다. 이 블로우 모터를 통해서 바람이 들어가는데요. 여기에 알코올을 뿌립니다. 알코올을 뿌렸을 경우에 에바라고 하는 주로 냄새의 원인이 되는 습기가 모이는 곳인데요. 거기에 알코올을 직접적으로 뿌려서 냄새를 제거하는 방법이 있습니다. 제가 하나하나 한번 방법을 알려드릴 텐데요. 같이 한번 보시죠. 자, 첫 번째 방법부터 알려드리겠습니다. 첫 번째 방법은 에어컨을 이렇게 사용하고 난 뒤, 에어컨 이제 도착지에 오시기 한 5분 전에 에어컨을 끄십니다. 에어컨을 이렇게 끈 다음에 보통 이렇게 온도가 로우, 가장 낮은 온도로 되어 있는데요. 이 부분을 가장 높은 온도로, 하이로 만들어 놓고, 그리고 외기는 실내로 반드시 변경해 주시고요. 바람의 풍량은 가장 세게, 그리고 히터 방향은 정면을 향해 주시면 됩니다. 정면으로 하시고요. 그리고 지금 이렇게 송출구, 바람의 송출구가 다 열려 있는데요. 이런 열려 있는 곳을 전부 하나하나 다 닫아 주시면 됩니다. 이렇게 다 닫아 주시면 히터의 바람으로 인해서 뜨거운 열기로 에바에 있는 곰팡이나 냄새를 제거하는데요. 허주사는 한 7분, 8분 정도, 충분히 예열이 되어 있는 상태에서 7분, 8분 정도 이렇게 하면 냄새가 완전히 사라집니다. 두 번째, 필터 가는 방법을 알려드리겠습니다. 두 번째 필터 가는 방법은 조수석 앞쪽, 글로벌 박스죠. 우리 때는 다시방이라 그랬는데 어떤 내용인가 모르겠습니다. 일본 말들인 것 같은데, 다시방이 글로벌 박스를 열어보면 좌측하고 우측에 이렇게 조그만 큰 나사가 있는데요. 요거 풀어주시면 됩니다. 그냥 살짝 돌리시고 쑥 빠면 빠집니다. 살짝 돌리시고 쑥 빼면 이렇게 빠집니다. 이쪽도 마찬가지로 살짝 툭 돌리시고 쑥 빼면 빠집니다. 물론 차종마다 조금 차이는 있는데 그렇게 어렵게 되어 있지 않습니다. 빼는 게. 이렇게 빼시고, 그리고 일반 차종 같은 경우에는 바로 이렇게 쭉 열리는 차종이 있는 반면에 조금 안 열릴 경우에는 요 왼쪽이나 이런 쪽이 리백 같은 게 있거든요. 이런 거 빼주시면 빼기 쉽게 되어 있습니다. 쭉 빼면 더 내려가지고요. 안 빼도 되고 빼셔도 됩니다. 빼시고 나면 요 앞쪽에 이렇게 생긴 박스가 있거든요. 여기에 집게 모양 요걸 살짝 누르시면 쏙 빠집니다. 이렇게. 자, 에어컨 필터 보이시죠? 요거 뺄 때도 그냥 이렇게 손 넣으시고 주고 이렇게 쑥쑥 빼면 그냥 빠집니다. 1분, 3분 안에 다 끝나거든요. 이렇게 빼시면 이렇게 필터, 꿀사 필터 깨끗하죠. 저는 자주 갈고 자주 청소합니다. 이렇게 보시면 넣는 방법은 여기 에어플로우라고 이렇게 적혀 있는데 이게 바람의 방향입니다. 이걸 밑으로 하단으로 이렇게 내리시면 이렇게 넣으시면 됩니다. 거꾸로 넣으시면 안 되고요. 이건 이 방향으로 이렇게 바람이 위에서 밑으로 내려오니까 이렇게 넣으시고, 한 손으로 촬영하는 게 조금 힘드네요. 이렇게 넣으시고 똑같이 요 덮개도 이렇게 끼워가지고 요 집게 모양 집어가지고 그대로 역순으로 조립하면 됩니다. 한 번만 해보시면 어렵지 않거든요. 이상 두 번째 방법, 에어컨 필터 가는 방법이었습니다.
자, 이제 호주사가 가장 추천하는 마지막 방법을 알려드릴 텐데요. 이 방법은 크게 이야기하면 히터를 통해서, 히터와 알코올을 통해서 에바를 청소하는 방법입니다. 시중에 판매하는 에탄올, 우리 알코올 있죠? 약국에 가면 한 1,300원, 1,500원 정도 합니다. 조그만 거 하나 사셔가지고요. 이렇게, 이런 분무기에 이렇게 담아주시면 됩니다. 이렇게 담아주시고요. 에어컨 필터는 아까 탈거하는 방법 알려드렸죠? 이렇게 빼내시고, 네, 이렇게 빼내시고, 이렇게 빼내시면 여기 이렇게 텅텅 비어 있습니다. 여기 텅텅 비어 있는 이 하단에는 블로우 모터라고 이렇게 선풍기처럼 돌아가는 게 있거든요. 바람을 밀어 넣어줍니다. 이 바람이 이 안쪽으로 에바 쪽으로 이렇게 들어오게 되어 있는데요. 이쪽을 통해서 지금 알코올을 넣어서 불어낼 겁니다. 이렇게 하기에 앞서 아까 말씀했다시피 온도는 히트로 해주시고요. 제일 높게 해주시고, 에어컨은 끄시고, 바람의 방향은 또 아까 했다시피 정면으로 해주시고, 바람은 세게 불어줘야 됩니다. 세게 불어 넣어주시고, 여기에 대한 송풍문은 다 일제히 막아주시면 됩니다. 아까와 똑같죠? 이렇게 아까와 똑같이 한 다음에 여기 똑같이 한 다음에 여기에 알코올을 넣는 겁니다. 너무 많이 넣으시면 안 되고 한 3번 정도, 한 3번, 4번 정도 이렇게 넣어주시고 조금 기다리셨다가 한 30초 기다리셨다가 다시 또 알코올을 넣어주시면 됩니다. 제가 이 방법이 위험할까 싶어 정비소에 가서 여쭤봤습니다. 이 방법 괜찮답니다. 냄새 제거에 탁월하다고 하니까 한번 해보시는 것도 괜찮을 것 같습니다. 너무 많이 넣으시면 안 됩니다. 이 부분에서 여기도 다 전자장치가 있기 때문에 너무 많이 하시면 안 되고 한 3번 정도, 하단으로 이렇게 3번 잘 안 들어가거든요. 한 3번, 4번 정도 이렇게 쑥쑥 뿌려주시고 또 좀 기다려주시면 알코올 냄새가 쭉 다 퍼지거든요, 차 내에. 호주사 약간 비염이 있어서 저도 이 에어컨 냄새에 되게 예민한 편입니다. 그래서 그 에바 청소라고 할 수 있는 어떤 가스를 사가지고 뿌려보기도 하고 여러 가지 방법을 해봤는데요. 이 방법이 제일 좋습니다. 가성비 최고고요. 한번 해보시면 깜짝 놀랄 겁니다. 냄새 제거에 탁월하니까 한 3-4번 뿌리시고 알코올이니까 금방 날아갑니다. 히터를 통해서 이렇게 하시면 다 막아놓죠. 막아놓고 온도는 제일 높게 하고 방향 세기는 방향은 정면으로, 그리고 바람 세기는 가장 세게 실내로 하고요. 이렇게 하시면 아주 효과적입니다. 사실 이렇게 저는 뿌리고 이렇게 충분히 3번, 4번, 5번 이렇게 뿌리고 되었다 싶으면 덮개를 통해서 막아버립니다. 이렇게 알코올을 넣고 난 뒤에, 뿌리고 난 뒤에 이 덮개를 이렇게 막아 놓고요, 한 5분 정도 이렇게 막아 놓으시면 확실합니다. 시중에 파는 어떤 제품보다 확실히 냄새 제거에 탁월하고요. 아마 만족하실 겁니다. 코로나 때문에 다들 힘드실 텐데 조금이나마 도움이 됐으면 좋겠습니다. 웰컴 투 하만. 잘 보셨습니까? 호주사가 깜빡하고 자동차 에어컨 공기유입 흐름도를 그려놓고 설명을 안 드렸네요. 자동차 에어컨 공기유입 흐름도는 외부, 내부 공기가 에어컨 필터를 통해서 블로우 모터로 갑니다. 그 블로우 모터가 선풍기처럼 이렇게 바람을 불어주는 역할을 하는데요. 블로우 모터에 제가 아까 알코올을 뿌렸죠. 이 알코올이 에바포레이터, 이 그림과 같이 에바포레이터가 주로 곰팡이가 쓸고 냄새의 원인이 되는 장소입니다. 하만의 일상을 이야기합니다. Officer, a story about Haman.